안녕하세요. 다큐멘터리 음악극 1919 필라델피아 예술감독 이혜경입니다. 오늘은 한인 자유대회 피날레를 장식한 독립기념관과 자유의 종을 소개하려고 합니다. 1919년 4월 16일 사흘간의 한인 자유대회를 미국 독립기념관에서 마친 순서는 그 자체로 완벽한 마무리였을 뿐만 아니라 오늘날에도 대회의 역사적 가치와 상징성을 의미 있게 제시하는 출발점이 됩니다. 그날 그 자리는 29년 후 1948년에 태어날 미래 대한민국 토양에 심을 자유민주공화국의 씨앗을 분양받는 모판이었고, 인류 보편의 자유와 평등 원칙이 새로운 나라의 DNA로 입력되는 역사적인 순간이었다고 생각합니다. 먼저 미국 독립기념관 역사를 간략하게 살펴볼까요? 이 건물은 1949년 펜실베니아주 정부청사로 지어졌습니다. 1776년 7월 4일 영국과 독립전쟁 중이던 13개 주 대표들이 이곳에 모여서 독립선언서에 서명을 합니다. 그리고 7월 8일 펜실베니아 주 청사에 종을 울려서 시민들에게 독립선언서를 발표합니다. 1787년에는 제헌의회가 이곳에서 연방정부 헌법을 선언함으로써 미합중국 건국에 산실이 됩니다. 이 건물은 미국 초대 수도의 정부청사로 사용되다가 1800년 수도가 워싱턴 DC로 옮겨진 후에는 헐릴 위기에 처하기도 합니다. 이후 독립과 건국인물 초상화들과 조지 워싱턴 동상, 자유의 종 등을 전시하는 독립기념관으로 시민들에게 개방됩니다. 독립기념관은 독립선언서와 헌법에 담긴 자유와 평등의 원칙을 노예 해방으로 실현한 링컨 대통령과도 인연이 깊습니다. 1861년 대통령으로 당선된 링컨은 취임식을 위해 워싱턴 DC로 가는 길에 필라델피아를 방문합니다. 그때 링컨이 독립기념관 앞에서 행한 연설의 일부를 소개합니다. 지혜와 애국심, 원칙에 대한 헌신이 어우러졌던 장소, 우리가 살고 있는 이 체제가 태어난 공간의 선이 감개감무량합니다. 저는 종종 이곳에 모여 독립선언서를 채택했던 분들이 감수했던 위험에 대해 생각합니다. 또한 독립전쟁에 참여한 장교들과 사병들이 감수했던 노고도 생각해보곤 합니다. 그런 일이 가능했던 것은 이 땅의 시민뿐만 아니라 전 세계 미래 세대에게 자유를 부여하고자 했던 독립선언서 정신 덕분이었습니다. 머지않아 모두의 어깨에서 무거운 짐이 벗겨지고 모두에게 동등한 기회가 부여될 것이라고 약속했던 것도 독립선언서였습니다. 저는 그 원칙을 포기하느니 차라리 이 자리에서 암살당하는 쪽을 택하겠습니다. 1865년 4월 15일 밤 10시 링컨 대통령이 암살당합니다. 영국을 관람하던 중 노예제도 폐지 반대론자의 총에 맞아서요. 4년 전 필라델피아 연설에서 말한 수사적 표현이 운명적 예언이 되어버렸습니다. 막대한 희생을 감수한 남북 전쟁을 치르며 노예제도를 폐지하고 재선에 성공해서 취임한 지 불과 42일 만의 일이었습니다. 링컨은 다시 필라델피아를 방문합니다. 이번에는 운구열차에 실려서요. 링컨의 장례 행렬은 워싱턴 DC를 출발해서 고향에 이르기까지 2주간 160여 도시와 마을을 거치며 국민들의 대대적인 애도와 배웅을 받았습니다. 주요 도시들에서는 관을 내려서 시민들의 조문을 받았는데 필라델피아에서는 4년 전 그가 방문했던 독립기념관 회의실에 빈소를 마련했습니다. 그곳에 머무는 33시간 동안
약 30여만 명의 문상객이 몰려서 독립기념관의 창문들을 뜯어내고 통과시켜야 했다고 합니다. 그 엄숙한 장면에 대해 신문 필라델피아 인콰이러는 다음과 같은 글을 남겼습니다. 수많은 조국의 위인들이 이 순교자를 바라볼 때 이렇게 말하리라. 우리가 시작한 일을 마침내 그가 완성했다. 우리가 독립을 선언할 당시 온 세상에 울렸던 자유의 종, 그 위에 새겨진 선언이 마침내 온전히 이루어졌도다. 이 땅에 거하는 모든 이에게 자유를 선포하라. 자유의 종은 필라델피아의 창시자 윌리엄 펜이 1701년에 발표한 특권헌장, 즉 종교의 자유와 정치적 자치를 담은 펜실베니아 최초 헌법을 반포한 50주년 기념으로 1751년에 제작된 것입니다. 종 윗부분에는 이 땅에 거하는 모든 이에게 자유를 선포하라 라는 구약 성경 레위기 25장 10절의 일부를 새기고 50년이 시작되는 해에 포로나 노예를 해방하라는 이스라엘 율법에 따라 설치된 것입니다. 이 종의 유래는 노예 폐지론자들에게 영감을 주어서 1830년대부터 자유의 종이라고 부르기 시작합니다. 자유의 종은 남북전쟁 이후 여러 도시를 기차로 순회하면서 자유와 연합의 물결이 미국 전역으로 퍼져가는 계기를 마련해 주었습니다. 한인 자유대회를 이야기하면서 미국의 독립기념관과 자유의 종 역사를 나누는 이유는 이들에 담긴 미국의 건국사와 상징성 때문입니다. 독립기념관은 독립과 건국 그리고 노예 해방을 거치면서 순례의 성지가 되었고 자유의 종은 평등과 해방의 상징이 되었습니다. 두 기념물은 당시 이제 막 생겨난 신생나라, 핍박받고 소외된 사람들이 모여드는 이민자의 나라, 다양한 민족과 문화가 섞인 혼종의 나라가 천부인권과 만인평등의 원칙 안에서 민주주의 공화제 국가를 수립하고 청교도 정신을 실천하는 공동체, 율법과 도덕을 실행하는 시민정신, 물질적 풍요를 추구하는 경제활동 등을 통해 자유와 번영의 나라로 성장하는 이야기를 담고 있습니다. 자, 이제 다시 한인 자유대회로 돌아갈까요? 시가 행진을 마치고 독립기념관에 도착한 한인 참가자들에게 큐레이터는 독립기념관 역사를 이야기하고 자유의 종을 만져보려고 권유합니다. 서재필 박사는 독립선언서 서명을 주재했던 자리에서 이승만 박사는 연방헌법을 선언한 미국 초대 대통령 조지 워싱턴의 책상에 앉아서 기념사진을 찍습니다. 그리고 이승만 박사가 3.1 독립선언서를 영어로 낭독한 후 참가자들은 한국과 미국을 위해 만세 삼창을 외치고 자유의 종을 오른손으로 쓰다듬으며 그곳을 떠납니다. 한인 자유대회 회의록은 마지막을 이렇게 기록했습니다. 1919년 4월 16일 오후 5시 미국 전역에서 모여든 한국인 참가자들은 펜실베니아주 필라델피아시 독립기념관에서 제1차 한인 자유대회를 마치고 휴정을 선언했다. 무기한. 그날 함께 체험한 공간의 아우라는 참가자들에게 어떤 의미로 남았을까요? 순례자처럼 찾은 미국 독립기념관에서 만난 건국 역사와 자유의 종 상징은 이후 그분들 애국의 여정에서 단단한 지지대와 새로운 나라에 대한 목표물이 되었을 것이라고 생각합니다. 그분들의 비전과 행적을 기억하고 세워가는 대한민국의 건국 서사와 기념물들은 세대 간 전승되어서 우리 사회가 통합과 통일로 나가는 디딤돌들이 되어줄 것입니다. 다큐멘터리 음악극 1919 필라델피아가 그중 의미 있고 아름다운 플랫폼이 되도록 더욱 노력하겠습니다. 감사합니다.